ఎవ్రీవన్, వెల్కమ్ టు ఆరన్స్ కిచెన్. ఈరోజు మన కిచెన్లో మోస్ట్ రిక్వెస్టెడ్ రెసిపీ చికెన్ దమ్ బిర్యానీ. అది కూడా చాలా సింపుల్ ప్రాసెస్లో ఫస్ట్ టైం చేస్తున్నా కూడా అస్సలు ఫెయిల్ అవ్వదు. చాలా టేస్టీగా ఉంటుంది. ఆ చికెన్ దమ్ బిర్యానీ కోసం ముందుగా మనం చికెన్ తీసుకొని లెగ్ పీసెస్ అయితే కనుక ఇట్లా ఘాట్లు పెట్టుకోవాలి. నేను ఎక్కువ ఆల్మోస్ట్ ఆల్ లెగ్ పీసెస్ తీసుకున్నాను. చాలా టేస్టీగా ఉంటాయి కదా. సో దీంట్లో రుచికి సరిపడినంత సాల్ట్ మనకి కొద్దిగా ఎక్కువగానే పడుతుంది. కొద్దిగా పసుపు, అలాగే రుచికి సరిపడినంత కారం, ధనియా పౌడర్, జింజర్ గార్లిక్ పేస్ట్ 1 స్పూన్ వేసుకొని వీటన్నిటిని బాగా ఆ పీసెస్కి పట్టేలాగా కలుపుకోవాలి. అదేంటి మిగిలిన మసాలా కూడా వేసుకొని కలుపుకోవచ్చు కదా అనుకుంటున్నారా? లేదండి, ఇప్పుడు కనుక మనం ఈ ఉప్పు, కారం, జింజర్ గార్లిక్ పేస్ట్ వీటన్నిటికి బాగా పట్టేలాగా ఒక 2 నుంచి 3 నిమిషాల వరకు మసాజ్ చేస్తూ కలిపితే కనుక పీస్ అనేది చాలా టేస్టీగా ఉంటుంది. సో వీటన్నిటిని ఒకసారి కలుపుకున్న తర్వాత మిగిలిన మసాలాలన్నీ వేసుకుందాం. ఆ తర్వాత కొద్దిగా గరం మసాలా పౌడర్, పుదీనా, కొత్తిమీర, బ్రౌన్ ఆనియన్స్ ఎంత వేస్తే అంత టేస్టీగా ఉంటుంది బిర్యానీ. సో కొద్దిగా ఎక్కువగానే వేసుకోండి. 1 కప్పు పెరుగు, అలాగే మనం ఆనియన్స్ ఫ్రై చేసుకున్న ఆయిల్ 1 చిన్న కప్పు, అంటే 5 to 6 టేబుల్ స్పూన్స్ వరకు వేసుకోవచ్చు. ఇప్పుడు ఈ మసాలాలన్నీ కూడా వీటికి బాగా కలిసేలాగా ఒకసారి కలుపుకోవాలి. మనం ఈ చికెన్ని ఎంతసేపు మ్యారినేట్ చేస్తే మనకి అంత టేస్టీగా ఉంటుంది బిర్యానీ. ఒకవేళ మార్నింగ్ చేసుకోవాలనుకుంటే నైటే కలుపుకొని ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు. ఒకవేళ ఈవినింగ్ చేసుకోవాలనుకుంటే మార్నింగ్ మొత్తం కలుపుకొని ఫ్రిడ్జ్లో పెట్టుకుంటే చాలా టేస్టీగా ఉంటుంది మనకి బిర్యానీ. నేనైతే ఓవర్ నైట్ మ్యారినేట్ చేశాను. చక్కగా మ్యారినేట్ అయింది చికెన్. ఇప్పుడు మనం బిర్యానీ ప్రాసెస్లోకి వెళ్ళిపోదాం. ముందుగా ఒక బాండీ పెట్టుకొని మనం ఆనియన్స్ ఫ్రై చేసుకున్న ఆయిల్ ఉంటుంది కదా, ఆ ఆయిల్ని ఒక 3 to 4 టేబుల్ స్పూన్స్ వరకు వేసుకోవాలి. ఆయిల్ కొద్దిగా హీట్ అయిన తర్వాత మనం ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ మొత్తాన్ని ఇందులో వేసేసుకోవాలి. మిగిలిన మసాలా కూడా ఇందులో వేసేసి చికెన్ని ఈక్వల్గా స్ప్రెడ్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకొని మనం మూత పెట్టుకొని ఒక 20 మినిట్స్ వరకు కుక్ చేసుకుంటే చికెన్ పీస్ అనేది చాలా పర్ఫెక్ట్గా కుక్ అవుతుంది. అలాగే మనం ఈ చికెన్ ఇక్కడ కుక్ అవుతూ ఉంటుంది, రైస్ కూడా స్టార్ట్ చేసేసుకుంటే 2 సైమల్టేనియస్గా కుక్ అయిపోతాయి. టైం కూడా చాలా త్వరగా అయిపోతుంది. మనం రైస్ కోసం ఒక గిన్నె పెట్టుకొని దాంట్లో 2 to 3 లీటర్స్ వరకు వాటర్ పోసుకోవాలి. ఈ వాటర్లో మనం బిర్యానీకి మనం ఏమేమైతే మసాలా దినుసులు వేస్తామో అవన్నీ కూడా ఇందులో వేసుకోవాలి. ముందుగా ఇలాచి, ధనియాలు, దాల్చిన చెక్క, లవంగ మొగ్గ, స్టార్ అనస్ ఫ్లవర్, కొద్దిగా షాజీరా, అలాగే మనం ఆయిల్ కానీ గీ కానీ కొద్దిగా వేసుకుంటే రైస్ అనేది పొడిగా వస్తుంది. ఒకదానికొకటి స్టిక్ అవ్వకుండా ఉంటుంది. మెయిన్ ఇంగ్రీడియంట్ బిర్యానీ ఆకు, అలాగే రుచికి సరిపడినంత సాల్ట్ కూడా యాడ్ చేసుకొని ఈ వాటర్ని ఈ మసాలా దినుసులతో పాటు ఒక 2 నుంచి 3 నిమిషాల వరకు బాగా మరగనివ్వాలి.
ఇలా మరగడం వలన మనం వేసిన మసాలాలో ఉన్న ఆ ఫ్లేవర్స్ అన్నీ కూడా వాటర్లోకి వచ్చేస్తాయి. ఈ విధంగా. అలాగే రైస్ కూడా మనం వెంటనే వేయకుండా ఒక గంట పాటు నానబెట్టుకుంటే గనక చక్కగా త్వరగా ఉడికిపోతుంది. అలాగే పొడుగ్గా కూడా వస్తాయి. ఇలా వాటర్ మరుగుతున్నప్పుడు మనం ముందుగా నానబెట్టుకున్న రైస్ని కూడా ఇందులో యాడ్ చేసుకోవాలి. హై ఫ్లేమ్లో పెట్టుకొని ఒక 10 నిమిషాల వరకు మనం రైస్ని కుక్ చేసుకుంటే సరిపోతుంది. కంప్లీట్గా కుక్ అవ్వాల్సిన అవసరం లేదు. ఒక 80% కుక్ అయితే సరిపోతుంది. మనం మ్యారినేట్ చేసుకున్న చికెన్ని అలా బాండీలో వేసుకొని, అంటే పచ్చి చికెన్ పైనే మనం ఈ రైస్ని హాఫ్ బాయిల్ చేసుకుని కూడా వేసుకోవచ్చు, అలా కూడా చేయొచ్చు. బట్ దానికి చాలా ఎక్స్పీరియన్స్ కావాలి. బట్ ఇలా అయితే చికెన్ బిర్యానీ ఫెయిల్ అయ్యే ఛాన్సే లేదు. ఎందుకంటే మనకు అక్కడ చికెన్ పీస్ ఎంత కుక్ అవుతుందో, ఇంకా ఎంత కుక్ అవ్వాలో మనం తెలుసుకోవచ్చు. అలాగే రైస్ కూడా మనం 80% కుక్ చేస్తాం కాబట్టి ఆ చికెన్ పైన వేసినప్పుడు మనకి పర్ఫెక్ట్గా రెండు కుక్ అయిపోతాయి. సో ఇలా ట్రై చేయండి తప్పకుండా. మనకి రైస్ కూడా ఆల్మోస్ట్ ఆల్ కుక్ అయిపోయింది. ఇలా ఎక్కువ వాటర్లో కుక్ చేసుకోవడం వలన రైస్ అనేవి చాలా పొడుగ్గా వస్తాయి. అలాగే స్టిక్ అవ్వకుండా ఉంటాయి. 80% ఎలా అని మనకు తెలుస్తుందంటే మనం ఇలా బ్రేక్ చేసినప్పుడు అది విరిగిపోతే మనకి 80% కుక్ అయిపోయినట్టే. మనకి సైమల్టేనియస్గా ఈ రైస్ చికెన్ కూడా కుక్ అయిపోయింది కాబట్టి ఆ రైస్ని మనం వాటర్ లేకుండా ఆ వాటర్ అన్ని స్ట్రెయిన్ చేసేసుకొని ఈ చికెన్ పైన వేసుకోవాలి. మనకి పీస్ కూడా చాలా పర్ఫెక్ట్గా ఉడికిపోయింది. మనం 80% కుక్ చేసుకున్న రైస్ని కూడా దీనిపైన వేసేసుకుందాం. యాక్చువల్లీ ఎక్కువ క్వాంటిటీ అయితే కనుక ఒక లేయర్ చికెన్, ఒక లేయర్ రైస్ కూడా వేసుకోవచ్చు. అలా కూడా చాలా బాగుంటుంది. నేను తక్కువ క్వాంటిటీ కాబట్టి కింద చికెన్ ఉంచేసి పైన రైస్ వేసేస్తున్నాను. ఇలా మొత్తం రైస్ చికెన్ పైన వేసుకొని ఇలా ఈక్వల్గా స్ప్రెడ్ చేసుకోవాలి. ఆ తర్వాత పుదీనా ఆకు, సన్నగా కట్ చేసుకున్న కొత్తిమీర, అలాగే బ్రౌన్ ఆనియన్స్. చాలా టేస్టీగా ఉంటాయి మనకి దమ్ బిర్యానీలో బ్రౌన్ ఆనియన్స్. ఎంత ఎక్కువ వేసుకున్నా పర్వాలేదు. బ్రౌన్ ఆనియన్స్, అలాగే 2 టేబుల్ స్పూన్స్ వరకు గీ కూడా వేసుకొని లో ఫ్లేమ్లో పెట్టుకొని మూత పట్టేసి ఒక 10 మినిట్స్ కనుక మనం కుక్ చేసుకుంటే సరిపోతుంది. నేను ఇక్కడ ఆవిరిపోకుండా ఈ గ్యాప్లో కొద్దిగా గోధుమ పిండి పెడుతున్నాను. మీరైతే చుట్టూ కూడా ఈ మూతకి గోధుమ పిండి పెట్టుకుంటే సరిపోతుంది. లో ఫ్లేమ్లో 10 మినిట్స్ కుక్ చేసుకుంటే మనకి వేడి చికెన్ దమ్ బిర్యానీ రెడీ అయిపోయినట్టే. 10 మినిట్స్ తర్వాత మనకి బిర్యానీ రెడీ అయిపోయింది. దీనికి కర్రీ ఏం అవసరం లేదు, అట్లా ప్లెయిన్ రైస్ తినేసేయచ్చు. ఎందుకంటే మనకి మసాలా చాలా ఉంటుంది కదా, ఆ గ్రేవీతో మనం చక్కగా తినొచ్చు. లేకుంటే సింపుల్గా రైతాతో కానీ వెజిటబుల్ సలాడ్తో కానీ తినొచ్చు. చాలా టేస్టీగా ఉంటుంది. నేను మీకోసం వెజిటబుల్ సలాడ్ ఎలా తయారు చేయాలో నెక్స్ట్ వీడియోలో చూపిస్తాను. చాలా సింపుల్ ప్రాసెస్, చాలా ఈజీ కదా. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా హిట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై ఫ్రెండ్స్.